హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ యువర్స్ హర్ష అక్కిరెడ్డి. మీ అందరి కోసం ఈరోజు మరో ట్రిక్తో మీ ముందుకు వచ్చాను. ఈ ట్రిక్ ఏంటంటే, వాట్సాప్లో గ్రూప్స్ వల్ల మనం చాలా డిస్టర్బ్ అవుతూ ఉంటాం సమ్ టైమ్స్. ఎప్పుడంటే జనరల్గా ఈవినింగ్ టైం పడుకున్నప్పుడు, నెక్స్ట్ ఫ్రెండ్స్తో ప్రైవసీలో ఉన్నప్పుడు, లేదా సమ్ టైమ్స్. సో ఇలాంటప్పుడు మనకి మెసేజ్లు ట్రింగ్ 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 అని గ్రూపుల్లో మెసేజ్లు పెట్టుకుంటూ ఉంటే అవి మనకు సౌండ్స్ ఇరిటేటింగ్గా ఉంటుంది. సో అలాంటి ప్రాబ్లం లేకుండా మీరు జస్ట్ మ్యూట్ అనే బటన్ని క్లిక్ చేసుకుంటే ఆటోమేటిక్గా మీరు ఎంతసేపు కావాలంటే అంతసేపు మ్యూట్లో ఉంటుంది. సో ఆప్షన్ని ఇప్పుడు మీకు చూపించబోతున్నాను. ఫస్ట్ వాట్సాప్లోకి వెళ్ళండి. తర్వాత మీకు ఏ గ్రూప్ అయితే ఎక్కువగా మాట్లాడుతున్నారు అనిపిస్తుందో ఆ గ్రూప్ను ఓపెన్ చేసుకోండి. నెక్స్ట్ రైట్ సైడ్ టాప్లో 3 డాట్స్ని క్లిక్ చేయండి. గ్రూప్ ఇన్ఫోలోకి వెళ్ళండి. కొంచెం స్క్రోల్ చేస్తే ఇక్కడ చూడండి, మ్యూట్ నోటిఫికేషన్ అని ఉంది కదా, దాన్ని ఓకే చేయండి. ఇక్కడ అడుగుతుంది 3 ఆప్షన్స్ ఉన్నాయి చూడండి. 8 hours, 1 week, ఆల్వేస్ అని. మీరు ఆల్వేస్ అని క్లిక్ చేసుకోండి, ఓకే చేసుకోండి. మళ్ళీ మీరు ఎప్పుడు కావాలో అప్పుడు ఈ మ్యూట్ బటన్ని ఆఫ్ చేసుకోండి. అంతే, సింపుల్. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే షేర్, సబ్స్క్రైబ్ అండ్ లైక్. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. మీకు ఇంకా ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ కావాలంటే చూస్తూనే ఉండండి హర్ష టెక్.